สวัสดีค่ะพ่อแม่พี่น้องค่ะ บัดเดี๋ยวหลังจากไปเบิ่งอันสุดใจพี่น้องย้อนหลัง โอ้ย ม่วนคักม่วนแน่พี่น้องค่ะ บัดเดี๋ยวนอนดึกคือเก่าค่ะ บัดนี้กะสิพาพี่พาน้องมาตรวจเบิ่งโรงงานเด้อค่ะพี่น้องค่ะ เจ้านายเขาสิว่าไปแต่กับหมอลุงหมอลำหลายงานการบ่เฮ็ดพี่น้อง ก็เฮ็ดอยู่งานอ่ะ ก็ฟ้าวมาโรงงานพี่น้องค่ะ มาเพราะแม่นหยัง เพราะว่าลูกค้าน่ะ คือเขาจะเอางาน ทุกคนค่ะ ก็เลยต้องรีบมางานด่วน เดี๋ยวจะพาพี่พาน้องไปเบิ่งงานเด้อพี่น้องเด้อ ว่างานที่ลูกค้าถ่าเอาที่เนี่ย 2-3 มื้อมานี่พี่น้อง มีแต่งานโรงงานด่วน มีแต่งานอัน ไฟมงไฟไหม้แม่ข่อย แทบสิบ่ได้หายใจ หมดเวลาบ่มีก็คือบ่มีเลยพี่น้องค่ะ จักสิว่าแนวใดเพิ่นก็ดี โพดโพบักโมบักแตง เอามา เดี๋ยวตามมาดูกันเลยค่ะ ว่างานจะเป็นยังไงค่ะทุกคนค่ะ ขออนุญาตกลับกล้องนิดนึงนะคะ เดี๋ยวจะพามาดูค่ะ เดี๋ยวตามมาดูกันได้ เอามาเบิ่งกันพี่น้อง อันนี้ก็คืองานด่วนเลยพี่น้องเด้อ นี่พี่น้องเบิ่งก่อน เอานี่ ให้เบิ่งเลยชัดๆ พี่น้องค่ะ บัดนี้มา สิพามาเบิ่งตรงนี้บัดนี้ สิพามาเบิ่งตรงนี้พี่น้องค่ะ บรรยากาศนี่เดี๋ยวเด้อพี่น้อง บรรยากาศ อันนี้ก็ด่วนคือกันเด้อพี่น้องเด้อ ด่วนคือกันจ้า ด่วนคือกันจ้า มาเบิ่งเครื่องนี้พี่น้องค่ะ ตัวนี้ก็เป็นงานด่วนนะคะทุกคน มีแต่งานด่วนจริงๆ พี่น้องค่ะ บัดนี้ค่ะ บัดนี้เป็นแนวใดบัดนี้พี่น้อง ที่ว่าหลังเบิ่งอัน เบิ่งสุดใจค่ะ เป็นแนวใด ให้คะแนนสุดใจมาเด้อค่ะ สุดใจเลิศบ่ ลูกซุงลูกชายอ่ะพี่น้องค่ะ บัดนี้ค่ะ เฮ็ดงานไปด้านหลังกับมาเมาว่ากับพี่กับน้องไปนำนำค่ะ มีแต่คนว่าให้รีวิวอันสุดใจแน่แม่ผู้ใหญ่ แม่ผู้ใหญ่รีวิวสุดใจแน่ เพราะว่าอันให้จักคะแนน เพราะว่าบัดนี้แม่ผู้ใหญ่ก็อ้าวโอเค ว่าใส่สันรีวิวบ่ ว่าข้อยก็ไปซาวเสียงลูกบงลูกบ้านก่อนแล้วว่าอ้าว ข้อยก็ถามลูกบ้านเลยว่า อ่ะทุกคนค่ะ สุดใจรีวิวหน่อยค่ะ ให้คะแนนเท่าไหร่ เขาว่า แม่ๆ แต่ละคนก็ให้เต็ม 10 เต็ม 10 เขาว่า บัดนี้ข้อยก็เลยเอ้ย ในใจข้อยก็ให้ 10 คือกันกับพวกเจ้าหั่นล่ะ เขาว่าจั่งซี้ล่ะ ถามความคิดเห็นแม่ๆ แต่ละคนแล้วก็เต็ม 10 คือโดยส่วนตัวแม่ผู้ใหญ่คือมองดูนะ คือน้องเล่นคือได้โอเคมาก แล้วก็คือเลิศมากค่ะทุกคนค่ะ คือถือการแสดงครั้งแรกนะ คือถือว่าเลิศ แล้วก็ยังมั่นใจอีกว่าต่อไปเนี่ยการแสดงของน้องนะก็คือจะลงตัวมากกว่านี้ เพราะว่าถ้าเกิดว่าแสดงทุกวันทุกคนขา มันก็คือถือว่าเป็นการซ้อมไปในโตแม่นบ่ล่ะ น้องเพิ่นก็แฮ่งสิคล่องขึ้นกว่านี้พี่น้อง บัดนี้ฮะ และการแสดงมันก็จะอินเข้าไปกับบทได้มากกว่านี้ค่ะ แต่ครั้งแรกก็ถือว่าเต็ม 10 ก็ไม่หัก คือเลิศ แล้วยังเชื่อมั่นในตัวเต้าหยองอีกนะคะ แล้วก็ตัวสุดใจอีกค่ะ ว่ายังเล่นได้ดีกว่านี้อีก ยังไปต่อได้กว่านี้อีก มั่นใจค่ะ รอดูค่ะทุกคนค่ะ ไลฟ์วันที่ 19 จะเป็นยังไง แต่ก็คิดว่าวันที่ 19 นี่กับพวกเจ้ากับซุปสิเห็นแบบการพัฒนาขึ้น เพราะว่าเนี่ย คือครั้งแรกที่รำเรื่องใช่ไหม เรื่องใหม่เนี่ยก็คือวันที่ 15 อ่ะ 16 17 18 19 เห็นบอกผ่านมาอีก 3-4 มื้อ วันที่เมืองโลด การพัฒนาค่ะทุกคนขา บ่เชื่อแม่ผู้ใหญ่ค่ะ เบิ่งเลยจ้าพี่น้อง เอา ผู้ใดเข้ามาเบิ่งอันคลิปนี้แล้วก็อย่าลืมอันกดไลค์ให้แม่ผู้ใหญ่หน่อยเด้อจ้า กดแชร์ให้แม่ผู้ใหญ่แน่ ผู้ใดยังไม่ได้กดติดตรงติดตามก็ฝากกดติดตามนะเด้อพี่น้องเด้อ จะบ่พลาดการเคลื่อนไหว มีหยังก็สิมาอัปเดตสู่ฟัง มาเฮ็ดคลิปเว้าสู่พี่สู่น้องฟัง อีหลีพี่น้อง แล้วถามว่าสคริปต์ใหม่ที่เขาจัดน่ะเลิศไหม เลิศมาก บอกเลยคือเลิศ โดยส่วนตัวคือแม่ผู้ใหญ่ชอบ คิดเอานี่พี่น้องขา มากบ่มาก ตรวจงานนางก็มาอันเฮ็ดกงเฮ็ดคลิปอันรีวงรีวิวสุดใจพวกเจ้าฟัง ใจเอาบ่ งานก็เฮ็ด เฮ็ดคลิปก็อยากเฮ็ด อยากคุยกับพี่กับน้องก็อยากคุย เบิ่งเอาแม่ ความเลิศความปิ๊กความปังค่ะพี่น้องขา บัดนี้ค่ะ พวกแกสิบ่ฮักบ่แพงแม่ผู้ใหญ่ได้เด้อใดคะ ทุ่มเทขนาดนี้พี่น้องขา เอาผู้ใดเข้ามาแล้วหัน กดไลค์รัวๆ ให้ข่อยแน่พี่น้อง ผู้ใดยังไม่ได้กดติดตาม ฝากกดติดตามด้วยนะคะทุกคนขา อัน บัดนี้สิมารีวิวต่อ บัดนี้เรื่องลูกชาย บัดนี้หั่น กับเรื่องสคริปต์ใหม่ของระเบียบเนาะ คือสคริปต์อะก็คือม่วนพี่น้องขา แล้วก็แบบสับเปลี่ยนศิลปินดารงดารา ให้ออกมาโชว์ผลงานทุกคน เพราะว่าศิลปินเพิ่นหลายพี่น้องขา และความสามารถของศิลปินดารงดาราเพิ่นก็สามารถแทนกันได้หมดทุกคน และอีกอย่างหนึ่งที่แม่ผู้ใหญ่ประทับใจนะครับพี่น้องขา แล้วก็ปลื้มใจมากมาก คือหยังฮู้บ่ ลูกชายคนโตแม่ผู้ใหญ่กลับมาค่ะ ท็อปนารากรพี่น้องขา โชว์ออกมา โอ้ย เสียงอะนะ โพดโพเสียงพี่น้อง สิบบ่มีหัก สิบบ่ใหญ่เทิม เป็นหยังจังว่าสิบบ่มีหัก จังว่าให้เทิมพี่น้อง ฮู้บ่ว่าเป็นหยัง ท็อปนารากรค่ะ เสียงนี่ โอ้ย ก้องกังวานม่วนไพเราะเสนาะหูมาก และโชว์เพิ่น โอ้ย พลังเสียงเพิ่นคือสุดยอดของท็อปนารากรลูกชายคนโต สมการรอคอยค่ะ แล้วก็ดีใจหลายที่ลูกชายกลับมา ระเบียบวาทะศิลป์พี่น้อง แม่ผู้ใหญ่ดีใจคัก บัดนี้ใส่ชุดฟงชุดเพชร บัดนี้ขึ้นมาช่วงเต้ยช่วงลำก็ โอ้ย อ่อนซอน อันลูกแม่ผู้ใหญ่ก็ดี ลูกชายคนโตก็ดี อันลูกชายคนน้อยก็บ่แพ้ลูกชายคนโต ด้วยความน่ารักค่ะพี่น้องขา ลำเรื่องเพิ่นก็เล่น เพิ่นก็พยายามแบบ เขาเอิ้นหยัง เอนเตอร์เทนเทิงเวที เอนเตอร์เทนเทิงเวทีอะนะ ก็ถือว่าผลงานออกมาคือได้ดีมาก เต้ายองก็ถือว่าดีค่ะ ดีเลยค่ะ ทุกคนขา หลาศิลปินนั้น นักร้องนักร้องอันทุกคนเล่นกะได้ดีค่ะ ชมเชย ขอชมเชยด้วยใจนะคะ ของแม่ผู้ใหญ่ค่ะ แต่ก็เสียอย่างเดียวเด้อค่ะพี่น้องเด้อ วันที่ 15 ค่ะ อันแม่ใหญ่เอาลูกชิ้นขึ้นไปก็ขึ้นไปสองรอบสามรอบคักแท้ๆ กับคนกินกันพี่น้องขา หมอลำก็เลยสั่งยกเลิกอะ กับเมืองบ่เต็มอิ่มอยู่จักหน่อยอยู่ กะเสียใจอยู่หน่อยนึง ตรงที่ว่าเมืองบ่เต็มอิ่มพี่น้องขา ถูกยกเลิกก่อน นี่ล่ะ อันพี่น้องอยากให้มารีวงรีวิว มารีวิวสู่ฟังแล้ว ล่ะก็มาเว้าสู่ฟังแล้ว แล้วความตื่นเต้นน่ะ หลังจากได้ดูแล้วตื่นเต้นไหม ก็ตื่นเต้นสิคะทุกคนขา ก็ถามก็ดี มีแต่คนเรียกร้องให้แม่ผู้ใหญ่รีวิว รีวิว เว้าถึงแน่ ลูกชายเว้าถึงแน่ ก็มาเว้าสู่พี่สู่น้องฟังบัดนี้ เดี๋ยวนี้ล่ะ แล้วบัดนี้หั่นบ่ได้มักเด้อพี่น้อง บ่ค่อยมัก วันที่ 15 หั่น แท็บเล็ตอันเทียบข้างเลยหลับ กึ่งหลับกึ่งตื่น เดี๋ยวหลับเดี๋ยวตื่น เดี๋ยวหลับเดี๋ยวตื่น โอ้ย นอนก็บ่เต็มอิ่มพี่น้องขา ข่อยหั่น บ่ค่อยมัก เฮ็ดคลิปลงหั่น บ่ค่อยมักเลย แท็บเล็ตวางข้างหูเลยค่ะแม่ขา อันตาหลับนอนฟังเสียง ก็ยังดี ก็ยังพอมีแฮงแม่ ตาหลับได้หูฟังแม่ขา มักบ่มักค่ะพี่น้องขา พวกเจ้าคิดเอาว่าแนวใดบัดนี้หั่น บ่ค่อยมักเลยค่ะ บ่ค่อยมัก เพิ่นว่า โอ้ย นอนตาหลับหูฟังแม่เอ้ย ข่อยหั่นก็ดี เป็นหลายพี่น้องขา สุดใจข่อยก็ดี เอามาเล่าสู่พี่สู่น้องฟังส่ำนี้ล่ะ เดี๋ยวสิมาเล่าให้ฟังอีก ท้ายคลิปนี้กะ ผู้ใดยังไม่ได้กดไลค์ก็กดไลค์เด้อแม่ ผู้ใดยังไม่ได้กดติดตามก็ฝากกดติดตามเด้อค่ะ บ่อยากพลาดการเคลื่อนไหวค่ะ เดี๋ยวแม่ผู้ใหญ่สิมารายงานอีกรอบหน้า ไปอัปเดตให้ฟังอีกว่าเป็นแนวใด สำหรับคลิปนี้ สวัสดีค่ะ